যেন, ও যেন তুমি যেন স্ট্রাইক দিছো করিয়া, এরা মানুষ তারা আইছইন ও বায় থাকি, আসাম থাকি, আমরার অনো কাম করবার লাগি মিজোরাম। ইনো আওয়ার বাদে তারা তুরাতুরি কাম করছইন। আর হউ দিন গন্ডগোল অইছিল, গন্ডগোল অওয়ার বাদে তারা ঠিকাদারে তারারে ফালাইয়া থইয়া গেছে গিয়া। এরা কিছু মানুষ দেশওয়ালিও আছইন, আমরা বাঙালিও আছইন, কিছু বিহারিও আছইন। এরা অনো তুমার রোডর কামর লাগি আইছলা, অনো শেরচিপ। তারা ঠিকাদারে তারারে ফালাইয়া থইয়া গেছে গিয়া। আমি পাইছি তারা পথর মাঝে, তারা আমারে ওলা দেখিয়া ডাকিতরা, কইতরা, "ওলা, ওলা, আমরার তো ঠিকাদারে আমরারে ফালাইয়া থইয়া গেছে গিয়া, আর এখন আমরার 1 টেকাও নাই, খানিও নাই, কিচ্ছু নাই, তুমি থুড়া সাহায্য করো।" এমনেও লকডাউনে আমার শেরচিপ দোকান দাকান পুরা বন্ধ, আর এর বাদে স্ট্রাইক, অত মালও নাই আমার দোকান বেচিতাম করিয়া, এরারে কিলা সাহায্য করতাম। ও আইছি আমার বিল্ডিংর কাপ্পুর কাছে শেরচিপ, আইয়া কইছে, "ওলা ওলা মানুষ ইগুন ওলা বিপদে অইছইন, তারা খানি পাইতরা না, উফা মরবা ইনো আইয়া।" ও বাদে আমরা কাপ্পুয়ে অন্য তারার YMA মিলিয়া, পুলিশ মিলিয়া তারারে আনছইন, আনিয়া ঘর এখানো দিছইন রইবার লাগি জাগা, আর ও খানি দিতরা দেখো, তারা খাই।